ลองเฮ็ดแซลมอนดองซีอิ๊วเทื่อแรก สิเป็นจั่งใด มารอมาชมมาลุ้นติดตามไปนำกันเด้อ คลิปนี้ก็หลังจากที่พากันมาตั้งแต่ซื้อแนวอยู่แนวกินอยู่โกโฮเซล ก็ย้อนความตื่นเต้นสิได้กินแซลมอนดองเทื่อทำอิด ก็เลยฟ้าวมาเฮ็ดเบิ่งพี่น้อง มันสิเป็นแนวใด ใหม่เบิดซุสิ่งซุอย่างได๋นี่ เริ่มจากการล้างแซลมอนก็เฮ็ดบ่เป็น สิซอยแซลมอนก็ยังเฮ็ดบ่เป็นนี่ ไปเบิ่งมาจากเพิ่นเฮ็ดว่า ล้างแล้วก็ให้เอากระดาษทิชชู่มาซับๆๆ น้ำให้มันออก ให้มันแห้งๆ หั้นนะ ก็เลยลองเฮ็ดคือเพิ่นเบิ่ง หลังจากที่ซับแซลมอนอิหยังเสร็จเรียบร้อยแล้ว ก็สิฮอดขั้นตอนการหั่นแล้วบัดนี้ มือไม้สั่นไปเบิดแล้วพี่น้อง จักสิหั่นไปวิธีใด จักสิหั่นแบบใดพี่น้อง มาเบิ่ง เบิ่งนำกันกับข้อยแหน่ มันบ่แม่นอิหยังเด้ ย้านมันหมุ่นถิ่มซื่อๆ หั้นนะพี่น้อง ย้านมันบ่ออกมาคือเพิ่นเฮ็ดหั้นนะ ลุ้นๆ นำกันเด้อ นี่เห็นบ่ เพิ่นว่าให้เฮ็ดแบบสไลด์ สไลด์บางๆ ก็ลองเฮ็ดเพิ่น เออ มันก็เฮ็ดลองเบิ่ง มันก็ได้อยู่ได๋ หากว่าบ่ฮู้ว่าลายมันจักได้หรือบ่ได้ แต่ข้อยก็หั่นไปตามตอนที่มันมาให้หั้นนะ ข้อยก็เฮ็ดไปตามตอนที่เพิ่นหั่นมาให้ อันตอนแรกข้อยก็หั่นไปจั่งซี้ หั่น หั่น หั่นก็ยังย้านมัน จักมันน้อยจักมันใหญ่ แล้วก็เบิ่งหั่นนำเบิ่งนำอยู่ พ่อแม่พี่น้องก็อย่าพาว่าข้อยเด้อ นี่มันเทื่อแรกของข้อยอีหลีดอกแนวนี่ เทื่อแรกสิได้กิน กับบวกกับว่าซื้อมาน่ะมันน้อยเดียวหั้นนะ ย้านมันหมุ่นถิ่ม ย้านบ่ได้กินบ่ได้ลองหั้นนะ อันเด้ ตอนหนึ่งผ่านไปก็ผ่านอยู่บ่พี่น้อง เบิ่งสีสันมันก็สมดีอยู่เด้เนาะ สมว่าเพิ่นว่าปลาแซลมอนอีหลีได๋ ตอนที่สองนี่ก็ เออ ก็เบิ่งเส้นลายมันก็คือจั่งแฮงงามกว่าเก่า โอ้ย เห็นแล้วก็เป็นตาสะออนนำสีมันหั้นนะ เห็นแล้วก็คิดฮอดลูกฮอดเต้าเนาะ เพราะอยากให้ลูกให้เต้าได้กินนำหั้นนะ หลังจากที่เฮาหั่นแซลมอนเสร็จเรียบร้อย จากนั้นเฮาก็มาหั่นเครื่องเคียงของเฮาเลยเนาะ เครื่องเคียงของเฮาก็สิมีพริก ของเพิ่นน่ะสิเป็นพริกจินดาเด้อ แต่ของข้อยอันบ่มีพริกจินดา ข้อยก็ใส่พริก พริกอิหยัง พริกกระเดียงแหละ เพิ่นเอิ้นพริกกระเดียงกับกระเทียม หั่นเป็นชิ้นบางๆ บางๆ จากนั้นก็เทน้ำดองของเฮาลงไปเด้อ น้ำดองของเฮาก็ซีอิ๊วดอง ดองอิหยังมาจากเกาหลีเนี่ย เพิ่นชื่ออิหยังข้อยก็บ่จักดอก ข้อยสั่งมาแต่ ต.ต. เสียดายแต่บ่มีงาขาวเนาะพี่น้อง เพิ่นว่ามันต้องมีงาขาวใส่นำเพื่อเพิ่มสีสันนะ แต่ว่าของข้อยบ่มี ข้อยก็เลยบ่ได้ใส่ นอกจากแซลมอนแล้ว ข้อยเอาไข่แดงมาลองเบิ่งเด้อค่ะ พ่อบ้านข้อยดอกเพิ่นรีเควสต์มาเมนูนี้ เพิ่นว่าเพิ่นอยากกินไข่แดงดองซีอิ๊วหั้นนะ ก็เลยเอามาดองให้เพิ่นหกฟองมื้อนี้ จากนั้นก็ไปแช่ตู้เย็นไว้จักหนึ่งคืน